హాయ్ హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? అందరూ బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈరోజు వీడియో వచ్చేసి దసరాకు ముందు రోజు తీసిన వ్లాగ్ అన్నమాట. ఇంకా ఆ రోజైతే కిచెన్ క్లీనింగ్ అయితే మొదలుపెట్టానండి. పేపర్లు మొన్న వినాయక చవితికి అలాగే వరలక్ష్మి వ్రతానికి క్లీన్ చేస్తూనే ఉన్నాను. ఓపిక ఉండట్లేదు. కానీ మళ్ళీ ఇంకా పేపర్లు అనేవి ఇంకా గజిబిజి గందరగోళంగా ఉంటాయి కదా, నీట్గానే ఉంచుతానండి. ఏమి పాడైపోవు. కాకపోతే రోడ్డు పక్కన ఉంది కదా, డస్ట్ అయితే పడిపోయి ఆ పేపర్లు నలుపు వచ్చేసినాయి. ఇంక అందుకని తీసేసేసి మొత్తం నీట్గా సర్దేసేస్తున్నాను అనమాట. ఈ డబ్బాలు అనేవి వెట్ క్లాత్ డ్రై క్లాత్ తుడిచేసేసి పెట్టేసుకుంటే నీట్గా కనపడతాయండి. తోమన అవసరం లేదు. ఇంకా పేపర్లు తీసి సెల్ఫ్లు తుడిసి హిట్ కొట్టుకుని మళ్ళీ కొత్త పేపర్లు వేసుకుని సర్దేసరికి 2 అవర్స్ అయితే కిచెన్లోనే పట్టేస్తుంది. వాయిస్ని కొంచెం ఇగ్నోర్ చేయండి, కొంచెం జలుబుగా ఉంది ప్లీజ్. ఇదండి వీడియో. నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోద్దు.